Day 4. Where are we? We meaning Mannam. Where? Ekkada. Here meaning Ikkada. Where meaning Ekkada. Are meaning Unnaru. But for we, are meaning Unnamu. Where are we? Mannam Ekkada Unnamu. We are at school. Mannam Parsalalo Unnamu. We are having class. Mannam Patham Cheppa Butundui. Maku Patham Cheppa Barkundi. Where are we? Manam Ekkada Unnamu. Manam Patasalalo Unnamu. We are at a school. We are having class. Manam Maku. Maku Patham Chepa Bortundi. Those are school's children. Vallu Badi Pillalu. Children mean Pillavadu. Child Pillavadu. Those are school children. Vallu Badi Pillalu. That is the teacher. Ame Adhyapaka Ullaru. Adhyapakaralu. Adhyapakuralu. Ame Adhyapakuralu. That Ame Adhyapakuralu. That is the teacher. Ame Adhyapakuralu. That is the class. Adi Taragati. That for human is Ame, that for thing is Adi. So that is a teacher. Ame Adhyapakuralu. That is the class. Adi Taragati. Where are we going? Manam Imi Chestunnamu. Manam Em Chestunnamu. Where are we going? Manam Emi Chestunnamu. Manam Em Chestunnamu. Where are we going? We are learning. Manam Nerchukuntunnamu. Manam Nerchukuntunnamu. We are learning a language. Manam Oka Bhasa Nerchukuntunnamu. Manam Oka Bhasa Nerchukuntunnamu. Manam Oka Bhasa Nerchukuntunnamu. Manam Oka Bhasa Nerchukuntunnamu. I learn English. Nenu English Nerchukuntunnanu. Nenu English nerchukuntunnanu. You learn English. Nuvu English nerchuku. You learn German. Atanu meaning you. Atanu German nerchukuntadu. Atanu German nerchukuntadu. We learn French. Manam French nerchukuntamu. We learn French, nerchukuntamu. He learn German, nerchukuntadu. You learn Spanish, nerchuko. I learn English, nerchukuntanu.
We all learned Italian. Mirandaru Italian Natsukondi. We all learned Italian. Mirandaru. You all. Mirandaru Italian Natsukondi. We learned English. Mannam French Natsukuntamu. Okay, you all learned Italian. Mirandaru. You all learn Italian. Mirandaru. You all. Mirandaru. You all. Mirandaru. Italian. Natsukondi. They learn Russian. Vallu. Russian. Natsukuntaru. Vallu. They learn Russian. Vallu. Russian. Natsukuntaru. Vallu. Russian. Natsukuntaru. Learning language is interesting. భాషలు నేర్చుకోవడం ఓకే సో లాంగ్వేజెస్ భాషలు లెర్నింగ్ నేర్చుకోవడం లెర్నింగ్ లాంగ్వేజ్ భాషలు నేర్చుకోవడం ఇంట్రెస్టింగ్ ఉత్సాహకరంగా ఓకే లెర్నింగ్ లాంగ్వేజ్ ఈజ్ ఇంట్రెస్టింగ్ లాంగ్వేజెస్ భాషలు లెర్నింగ్ నేర్చుకోవడం ఇంట్రెస్టింగ్ ఉత్సాహకరంగా ఈజ్ ఉంటుంది భాషలు నేర్చుకోవడం ఉత్సాహకరంగా ఉంటుంది భాషలు నేర్చుకోవడం ఉత్సాహకరంగా ఉంటుంది భాషలు నేర్చుకోవడం ఉత్సాహకరంగా ఉంటుంది వి వాంట్ టు అండర్స్టాండ్ పీపుల్ మేము మేము వి మనుషులని మీనింగ్ పీపుల్ మేము మనుషులని అర్థం మీనింగ్ అండర్స్టాండ్ జాన్ ఈజ్ ఫ్రమ్ లండన్ జాన్ లండన్ నుండి వచ్చాడు జాన్ లండన్ నుండి వచ్చారు ఫ్రమ్ మీనింగ్ నుండి జాన్ ఈజ్ ఫ్రమ్ లండన్ జాన్ లండన్ నుండి వచ్చాడు నుంచి ఓకే జాన్ లండన్ నుంచి వచ్చాడు నాన్ జాన్ లండన్ నుండి వచ్చాడు సారీ లండన్ ఈజ్ అ గ్రేట్ ఈజ్ ఇన్ గ్రేట్ బ్రిటన్ లండన్ గ్రేట్ బ్రిటన్ లో ఉంది లో ఇన్ మీన్స్ లో ఇన్ మీన్స్ లో Is means only. So London is in Great Britain. London, Great Britain, low undi. He speaks English. Atanu English matladutadu. Matladutaru means speaks. Matladutaru means speak. మాట్లాడుతారు మీన్స్ స్పీక్ మాట్లాడుతారు మీన్స్ స్పీక్ మాట్లాడుతారు మీన్స్ స్పీక్స్ మాట్లాడుతారు మీన్స్ స్పీక్స్
మాట్లాడుటారు మిస్ స్పీక్ హీ స్పీక్స్ ఇంగ్లీష్ ఆటను ఇంగ్లీష్ మాట్లాడుతారు హీ స్పీక్ ఇంగ్లీష్ ఆటను ఇంగ్లీష్ మాట్లాడుతారు ఆటను ఇంగ్లీష్ మాట్లాడుతాడు మాట్లాడుతారు మాట్లాడుతాడు ఆటను ఇంగ్లీష్ మాట్లాడుతాడు Maria is from Madrid. Maria Madrid Nundi Panchadi. Uchindi. Okay. John Vachadu. Maria Vachindi. Vachadu Vachindi. Maria Madrid Nundi. వచ్చింది నుండి వచ్చింది ఈజ్ ఫ్రమ్ నుండి వచ్చింది ఫ్రమ్ మీనింగ్ నుండి ఈజ్ వచ్చింది ఫర్ ఫీమేల్ వచ్చింది ఫర్ మేల్ వచ్చాడు జాన్ ఈజ్ ఫ్రమ్ లండన్ జాన్ లండన్ నుండి వచ్చాడు మారియా is from London. Maria London Nundi Vachandi Vachindi. So Nundi Vacharu Nundi Vachindi. So John is from London. John London Nundi Vacharu. Maria is from London. Maria London Nundi వచ్చింది సీ స్పీక్స్ స్పానిష్ ఆమె స్పానిష్ మాట్లాడుతుంది సీ స్పీక్స్ స్పానిష్ ఆమె స్పానిష్ మాట్లాడుతుంది హీ స్పీక్స్ ఇంగ్లీష్ అతను ఇంగ్లీష్ మాట్లాడుతాడు మాట్లాడుతాడు హీ స్పీక్స్ ఇంగ్లీష్ ఆటని ఇంగ్లీష్ మాట్లాడుతారు సీ స్పీక్ ఇంగ్లీష్ ఆమె స్పానిష్ మాట్లాడుతుంది సో సీ స్పీక్స్ స్పానిష్ ఆమె స్పానిష్ మాట్లాడుతుంది హీ స్పీక్స్ ఇంగ్లీష్ అతను ఇంగ్లీష్ మాట్లాడుతాడు సో మాట్లాడుతాడు మాట్లాడుతుంది మాట్లాడుతాడు మాట్లాడుతుంది మాట్లాడుతాడు మాట్లాడుతుంది మాట్లాడుతాడు మాట్లాడుతుంది మాట్లాడుతాడు మాట్లాడుతుంది ఆమె స్పానిష్ మాట్లాడుతుంది ఆమె ఇంగ్లీష్ మాట్లాడుతాడు అతను ఇంగ్లీష్ మాట్లాడుతాడు ఆమె స్పానిష్ మాట్లాడుతుంది పీటర్ అండ్ మార్త్ ఆర్ ఫ్రమ్ బర్లిన్ ఓకే పీటర్ మరియు మార్తా బర్లిన్ నుండి వచ్చారు సో మరియు ఈజ్ అండ్ మరియు మీనింగ్ అండ్ నుండి from vacharu are so peter mario martha berlin nundi vacharu peter and martha are from berlin peter mario martha berlin nundi vacharu and meaning mario peter and martha are from berlin peter mario martha berlin nindu vacharu berlin is in జర్మనీ బర్లిన్ జర్మనీలో ఉంది బర్లిన్ జర్మనీలో ఉంది డూ బోత్ ఆఫ్ యూ స్పీక్ జర్మన్ మరిద్దారు జర్మన్ డూ యూ బోత్ స్పీక్ జర్మన్ మీరిద్దరు
मेरी दरु सो Do you speak German? She speaks Spanish. Ame Spanish matladutundi. He speaks English. Atanu English matladutadu. Do you both speak German? Miridru German matladagalara. Matladagalara. Miridaru జర్మన్ మాట్లాడగలరా మీరిద్దరు జర్మన్ మాట్లాడగలరా డూ యూ స్పీక్ డూ బోత్ ఆఫ్ యూ స్పీక్ జర్మన్ మీరిద్దరు జర్మన్ మాట్లాడగలరా లండన్ ఈజ్ అ క్యాపిటల్ సిటీ లండన్ ప్రధానమం ఒక దేశ రాజధానిని London is a capital city. London Patanam Oka Desh Rajdhani means capital. London Patanam Oka Oka means one. London Patanam Oka Desh Rajdhani. Madrid and Berlin are also capital city. Madrid, Mario, Berlin, Patanalu, Kude, Desh Rajdhani. Big sentence, sorry. France is in Europe. France, Europe lo undi. Egypt is in Africa. Egypt, Africa lo undi. Japan is in Asia. Japan ఏషియా లో ఉంది. క్యాపిటల్ ఈజ్ ఇన్ నార్త్ అమెరికా. ఓకే, కెనడా ఈజ్ ఇన్ నార్త్ అమెరికా. కెనడా ఉట్టారా, ఉట్టారా మీన్స్ నార్త్ అమెరికాలో ఉంది. ఉత్తర అమెరికాలో ఉంది. ఉత్తర మీన్స్ నార్త్. కెనడా ఉత్తర అమెరికాలో లో ఉంది. పనమా ఈజ్ ఆఫ్ సెంట్రల్ అమెరికా. పనమా మధ్య అమెరికాలో ఉంది. పనమా ఈజ్ ఇన్ సెంట్రల్ అమెరికా. పనమా మధ్య అమెరికాలో ఉంది. బ్రెజిల్ ఈజ్ ఇన్ సౌత్ అమెరికా. బ్రెజిల్ దక్షిణ అమెరికాలో ఉంది. దక్షిణ అమెరికాలో ఉంది. సో కెనడా ఈజ్ ఇన్ నార్త్ అమెరికా. కెనడా ఉత్తర అమెరికాలో ఉంది. పనమా ఈజ్ ఇన్ సెంట్రల్ అమెరికా. పనమా మధ్య అమెరికాలో ఉంది. బ్రెజిల్ ఈజ్ ఇన్ సౌత్ అమెరికా. బ్రెజిల్ దక్షిణ అమెరికాలో ఉంది. ఐ రీడ్ నేను చదువుతాను. నేను చదువుతాను. ఐ రీడ్ నేను చదువుతాను. I read a letter. Nenu oka aksharam chadavutanu. Aksharam character. Okay.
నేను ఒక అక్షరం చదువుతాను. నేను చదువుతాను. ఐ రీడ్ అ లెటర్. నేను ఒక అక్షరం చదువుతాను. చదువుతాను. ఐ రీడ్ అ వర్డ్. నేను ఒక పదాన్ని, పదాన్ని మీనింగ్ వర్డ్, నేను ఒక పదాన్ని చదువుతాను. నేను ఒక పదాన్ని చదువుతాను. నేను ఒక పదాన్ని చదువుతాను. ఐ రీడ్ అ సెంటెన్స్. నేను ఒక వాక్యాన్ని, వాక్యాన్ని మీనింగ్ సెంటెన్స్, నేను ఒక వాక్యాన్ని చదువుతాను. నేను ఒక వాక్యాన్ని చదువుతాను. ఐ నీడ్ అ లెటర్. నేను ఒక లేఖని చదువుతాను. లెటర్ మీనింగ్ లెటర్, నాట్ ద క్యారెక్టర్, ద లెటర్. నేను ఒక లేఖని చదువుతాను. నేను ఒక లేఖని చదువుతాను. ఐ రీడ్ అ బుక్. నేను ఒక పుస్తకాన్ని చదువుతాను. దట్స్ ఇట్ ఫర్ టుడే.